ฮุกกมบิดอะห์นะក្នុងសាសនាយោងតាមប្រសាសន៍របស់នប៊ីយើងមូហាម៉ាឌុនសុសឡាមដែលលោកបានបញ្ជាក់នៅក្នុងគីតាបទីរមីស៊ីគីតាបអាប៊ូដាវូដដែលជាហាឌីសដ៏ស្អីត្រឹមត្រូវនោះនប៊ីបានលើកឡើងថាវ៉ៃយ៉ាគុំវ៉ាមូហ្ដាសាទិលអ៊ូមូរហ្វអិនគុលមូហ្ដាសាទិនបិដអះវ៉ាគុលបិដអាទិនដលាឡានប៊ីថាចូលពួកអ្នកទាំងអស់គ្នាប្រុងប្រយ័ត្នចំពោះប្រការដែលកើតថ្មីនៅក្នុងសាសនាមានរាល់ប្រការដែលបង្កើតថ្មីឲ្យប្រយ័ត្នឲ្យមែនទែននេះជាសម្ដីរបស់នប៊ីអត់មានរបស់ណាទេនប៊ីបានបន្តថាហ្វអិនគុលមូហ្ដាសាទិនបិដអាទុនរាល់ប្រការដែលបង្កើតថ្មីណាគឺជាទង្វើបិដអាវ៉ាគុលបិដអាទិនដលាឡាហើយរាល់អំពើបិដអាហ្នឹងនាំឲ្យវង្វេងនេះជាសម្ដីរបស់នប៊ីយើងអត់មានណាមួយត្រូវខឹងសម្បានឹងសម្ដីរបស់នប៊ីទេនប៊ីនិយាយច្បាស់ប៉ុន្តែអ្វីដែលបងប្អូនតែងតែសួរថាចុះហេតុអីបានជាពេលដែលនិយាយអំពីអំពើបិដអាតាមសម្ដីរបស់នប៊ីហេតុអីបានជាមានគេខឹងយើងក៏នៅមានចងល់ដែរបើសិនជាអំពើបិដអានេះជាដឹងថាវាជាកំហុសហើយគេរំលឹកគ្នាអំពីអំពើបិដអាដោយសារជាប្រសាសន៍របស់នប៊ីហើយយើងបែរទៅជាខឹងមានន័យថាបុគ្គលនឹងជាអ្នកសាងអំពើបិដអាឬហើយបើយើងដឹងថានឹងខុសយើងនាំនេះធ្វើទៅអីវាគួរតែអរគុណអរគុណដើមបំផុតក៏អរគុណទៅលើនប៊ីសាឡាហ៍សាឡាមដែលលោកបានរំលឹកប្រាប់ថាទង្វើបិដអាដែលគ្មាននៅក្នុងសាសនានឹងហើយនឹងហាឌីសពីរដែលលើកឡើងខាងដើមបាញ់មិញណាអានឹងត្រូវបានបដិសេធចេះយើងនាំនឹងគិតអានឹងទៅមានអីនៅណាទៅបដិសេធអ្នកខ្លះរហូតដល់និយាយថាកុំប្រើភាសាបិដអាអីវាមិនដឹងយ៉ាងម៉េចទៅខឹងអាភាសាបិដអានោះវាអាននោះពីអ្នកថាតាខឹងមែនទេចឹងបើអ្នកខ្លះនៅប្រើភាសាទម្រង់ផ្សេងមួយទៀតណាថាទង្វើដែលគ្មានផោះតាងវាដដែលនឹងឯងវាដដែលតែប៉ុណ្្នឹងទេពូទង្វើដែលគ្មានផោះតាងគឺទង្វើបិដអាហ្នឹងហើយបើមានផោះតាងគ្មានអ្នកណាហៅទង្វើបិដអាទេដាច់ខាតហើយហាឌីសពីរខាងដើមបាញ់មិញនេះគឺលិនបានសូត្រហើយចឹងហាឌីសទាំងអស់នេះគឺបាញ់បញ្ជាក់យ៉ាងច្បាស់បង្ហាញយ៉ាងច្បាស់ថារាល់ប្រការបង្កើតថ្មីនៅក្នុងសាសនានេះគឺជាទង្វើបិដអាហើយហើយទង្វើបិដអានេះគឺត្រូវបានវង្វេងហើយគេបដិសេធចោលវង្វេងគឺវង្វេងចេញពីផ្លូវពិតប្រកបដែលដឹកនាំដោយជាករីមូហាម៉ាត់គឺរ៉ាស៊ូលឡោះសាឡាមហើយយើងទាំងអស់គ្នាប្រកាសជាមិនចង់ទេមិនចឹងមិនចង់ងាកចេញទេបើមិនចង់ងាកចេញយើងងាកចេញពីអ្វីដែលនប៊ីហាមចឹងហើយបានជាយើងធ្លាប់រំលឹកគ្នាថាសម្រាប់អ្នកដែលធ្វើហាជីណាពេលដែលគាត់ទៅសិរាកូបូននប៊ីនេះគឺគាត់សប្បាយគាត់ទួញសោកគាត់អាណិតអាសូរបើមិនជាមិនមានរនាំងបាំងនេះច្បាស់ជាមិនអ្នកទៅអោបកូបូននឹងហើយទៅឲ្យដេកនឹងរាប់ឆ្នាំក៏ព្រមដែរដោយសាសនាឯងពេកណាប៉ុន្តែងាកមកមើលទង្វើវិញវាបែរទៅជាមិនធ្វើតាមនប៊ីសាឡាមលោកហាមទេថាកុំធ្វើអាហ្នឹងចង់និយាយថាបើសិនជាអ្នកទាំងអស់គ្នាអ៊ូម៉ាន់មូហាម៉ាត់បើឯងស្រឡាញ់អញជានប៊ីកុំធ្វើអ្វីដែលអញហាមប៉ុន្តែអត់ទេស្រឡាញ់ណាស់អ្នកដែលបង្កើតច្បាប់អ្នកដែលប្រោះច្បាប់ឲ្យប៉ុន្តែមិនព្រមយកមកអនុវត្តទេនេះហើយជាបញ្ហារបស់អ៊ូម៉ាន់អាគិតសម្បត្តិរបស់អ៊ូម៉ាន់មូហាម៉ាត់គឺចឹងឯងចេះជឿច្បាប់ចេះជឿរ៉សូលចេះជឿអល់ឡោះហើយជាថាងត្រឹមត្រូវសួរថាយើងត្រឹមត្រូវយើងអនុវត្តតាមអ្វីដែលនប៊ីបានណែនាំអាហ្នឹងហើយគឺត្រឹមត្រូវអនុវត្តតាមអ្វីដែលអល់ឡោះជាម្ចាស់បានផ្ដល់ឲ្យត្រឹមប៉ុណ្្នឹងអាល់ហាំឌុលឡាហ្នឹងហើយត្រឹមត្រូវតែចេះជឿគឺបញ្ហានិយាយបញ្ហាជាងកន្លែងនេះយើងឃើញថាអ៊ីបាដាតប្រសិនបើពាក់ព័ន្ធនឹងប្រការអ៊ីបាដាតអានអ៊ីបេតានេះគឺចាត់ទុកជាប្រការហារ៉ាមតែបើតាក់ទងនឹងអ៊ីតិកតបើសិនជាអ៊ីតិកតខុសពីអ្វីដែលច្បាប់បានកំណត់មកគឺអ្នកនោះខ្លាយទៅជាអ្នកកាហ្វៀតហើយដូចជាចំណុចទី1ដែលនាំឲ្យបុគ្គលនោះខ្លាយជាកាហ្វៀតតាមរយៈទង្វើបិដអារបស់គាត់ដូចជាអីតវ៉ាហ្វ bil kubur taqarruban ila ashabiha គឺការដើរតវ៉ាហ្វជុំវិញគូបូតដោយចាត់ទុកថាជាអ៊ីបាដាតមួយដែលធ្វើចំពោះអ្នកដែលដែលប្រយ័ត្ននឹងស្លាប់នេះអស់លុលកុបូនហ្នឹងអានឹងឯងអំពើបិទអះហើយវានាំឲ្យអ្នកហ្នឹងជ្រឹកនឹងអល់ឡោះជាម្ចាស់ចេញពីអ៊ីស្លាមឃើញទេទី2តកឌីមអាសបាអ៊ីហ៍វ៉ាននូទូរលាហាសំលេះសัตว์សំលេះពពែសំលេះគោសំលេះមាន់នេះក៏ដោយឬក៏
นาซาร์สัจจาไอเซมเซ่ปัตย์สัจจาจมพัวอาลูกุบลมายัดได้สลับตัวหนึ่งบ่สมเลยมอนสมเลยประเกณฑ์หรือก็เอาตื้อก็ซอลตามตัวเราสมัยตัวกุบลยังไงอันนั้นก็ชริกอัลลอฮ์อันนี้จะต้องเวอร์เวทอะไรชริกอัลลอฮ์จังบ้านยังเคยจะแสดงท่านนี่ที่ต้องเวอร์ทุนทุนนี่ให้ได้เนบีซัสลัมโดยยังทราบรวมเล็กนี่ให้ท่านดอกใบชั้นนำเนื้อมาก้าคือบ่มัดอันต้องเวอร์อันนั้นผู้เบิกการจราหน้าเราเลือกตึกได้มาก้าเป็นเนบีการจีรโซนนี่คือเนบีบ่มัดอัลลอฮ์ปราบบ่มัดอันนั้นอันนั้นบนนี่ให้ประกาศได้น้อมเอาจริงปีอิสลามประสันบากรเถื่ออัดดูอาอัลฮะบิฮะก็ส่งดูอาไม่ส่งดูอาปีอัลลอฮ์เอาไม่ยัดหนึ่งทีแต่ส่งปีไม่ยัดหนึ่งช่วยลันพองให้ช่วยอย่างนะเบื่อช่วยบ้านนรัวบ้านนะนรัวช่วยบ้านพองไอ้ตัวกระใสจะด่าบ้านให้ต้องช่วยอย่างนะยังยั่วกาลยังไปจันนะเห็นไหมให้นิสิตคลาในจังบลองไอ้คือกอดอัดคอมเมอร์เมียนดีตัวชัวส้มตัวอาเมียช่วยลันพองลันบลองหายติดหมกนี่สลายตึกบนอันรู้จะเอาตัวสลายตึกเอาให้เมียนอันเบอร์เตให้บ้านได้จบให้ตัวช่วยยังไม่เบอร์ตัวนึงนกนกกูโบนึงยังมันนั่งสถานอภิบาลยังไม่พอนะเวียดได้ก็หายเวียดไม่ได้ช่วยบ้านเตยังจุ่มเนื้อนี่เวียดหาไม่ได้จีรอสายสเตอร์แต่ก็หายตามภูมิศักดิ์บุญบุญได้ปีมุ่นยังชนะนะจุ่มมาสารนี่โดยเฉพาะวันอิสติกอสตูบิฮิมตัวส้มจำนวยพิมยัดนั่งแต่ก็อันนี้ก็ตัวส้มพี่อัลลอฮ์อิสตัสตารีสูนารับบุกมฟัสตายาบาลมาปวนเนี่ยส้มคือส้มอัลลอฮ์อัลลอฮ์อ่อนไอ้เรายังอันตัวส้มอัลลอฮ์ได้ตัวส้มมายัดตัวโชว์มุกมายัดนั่งตัวอาพองไอพองส้มมาบานดิสกีไอเนี่ยคละอันเมียนในครัวสาวส้มอันเมียนโกนตัวโยบินาเมาไปยังอันเมียนมาปนพอนะอันนี้ต้องอ่านนี่ไม่ได้ไปเข้าช่วงชราอันพันอัลฮัมดุลิลละเนี่ยมัดอัลลอฮ์จะมันจะรสัตมาลองมันติดมาลองมันติดหายเฮ้ยบ่บองโอนอเมียนคือบ่บองเตอร์ปรุฮิอเมียนไอ้มวยในจุกใจบานที่ปูกางเงินนี่คือน้อมอัลชริงอัลลอฮ์วิจิตรงเบอร์เบตอาดานอมันใจมีอิสลามให้จุ่มเนื้อนั่งอับไปจุ่มเนื้อได้เหมือนเมียนในครองฉบับอิสลามห้ามปฏิเจงโจลดูที่นี่ได้ปัญหาได้น้อมอัลเชียนตัวประกาศเสด็จได้นั่นคือเชื่อในครูที่เจือครูเตียเจือครูทมบนะครับก็เลือกที่สำนวนทาครูสนายหุกกรมไปยังไม่ครูลันล้อตะลันจังอักเกตเราเราขึ้นนี่ตาเจ้ายังจังเราเราขึ้นเมียนไอ้พระสมเป็นอัลลอฮ์ตาโจตัวรุมลึกกว่าตาไอ้เราเราขึ้นเมียนตามไปยังเธอสนายนะไอ้เราเราขึ้นนี่จุนการมันเราเก็บมันเราไอ้เนี่ยเธอนะมันนักรักเขาเยอะนะครูเนี่ยมาจีบโอจีบโอ้ยเมียนตาอักก็ไปเวนะมาสบอเปียแต่ได้มากอดบาดตัวยังจังด้วยแค่นั้นคือศาสนาแค่นี้จังอิสลามบ่มัดอัปัญหาหนึ่งอัดเอาชื่อเต้อัดเอาเพื่อเต้อัดเตยจมือเลยโดยที่ได้มาชูบายได้น้อมเอาชื่อเรื่องอัลลอฮ์จมัจจ์จังอิสลามคือปราศัยกระทาเนี่ยคลาสปราศัยกระทามันเรื่องยกใส่กระทาโยมาวิ่งจองวิ่งจองนั่งสมนอนนั่งให้บัดโตวิ่งบ้านเยอะกว่าวิ่งบ้านนะสมนอนปนหนึ่งเนาะติงม้าใส่บีหนึ่งม้าแต่จำอ่อนเลยอ่อนไก่ให้เจ้าจุ่มเนื้อนั่นไงให้ต๊ะก็ได้โซนลือนะกระเทอมมาจิบโอจิบโอจุ่มการดังกระทำไปพอจองเจ้าอยู่ต่อสลามัดนะการลงครูนเตสร้าดาวบ่บ่าจะงอปต้องไทม์กะลากะโลเตียได้เมนิสรูเลยนะเห็นไหมอันนั้นจะมันโชว์บายนั่นคือจะมันโชว์ได้ในนามอัลลอฮ์ตรงเวอร์ได้ยืนไทม์ในขนมศาสนาจุ่มเนื้อเขาอันนั้นครูถนัดนะแม่จะดึงสร้าเลยนะตรงเวอร์ตรงมุดก็นะปัญหาหนึ่งหายหนึ่งปัญหามวยเตี้ยได้จะปัญหาเธออาซิมัดจิมัดชูบายเดินนำมาเสร็จกันนั่งนะเขียนบอจิมเฮียนเต้าอ่ะแต่จองหรือเตะการมุ่นยังมาเทิมเตะชื่อมันเมียนแบบเตียงบันนี้เขยิ้งกูหายส่งไปแต่เนี่ยกูนึกกอดจะให้อ่านได้มันดังอ่ะซอใส่ดิควัดเควียนควัดเควียนเธอปีพรุ่งนี้จิมัดชูบายเบาเหมือนคือระเบียบยังไงเธอก็มาอ่านการเดาเมียนกาไอ้เดี๋ยวเราต่อคนไอ้นึกกอดกาได้มันนั่งใส่ดิใส่หนึ่งให้ยืดตัวไปยูนึงกะล้อไอ้แต่ซอกะล้าไหมแกเธอเตะนะสลามัดวิอันเมียนนะครองฉบับปัญหาตัวนี้อันเมียนติจังอันนั้นไงที่ตรงเวอร์ปิดอาบุ้ยแต่บังการทำไมในครองศาสนาอิสลามหายไปเชียนดอลแต่ตัวในเอติกอดคือไอเจนบีอิสลามภาษาตรงเวอร์นั่งไงอย่าปัญญาทำตัวเราอย่างเช่นท่าประกาศตัวนี้เบื้องชโลมเป็นจังตามภูมิศักดิ์ในภูประเทศเบื้องนั้นคือสลาลหายในสลาลเมียนเต็นหายปีมลอเตจราณะปีมลจราณเมียนเต็นมัชชุบายได้นำเอาชื่อเรื่องอัลลอฮ์
ตีตรงเวอร์เบตอาหารได้นอนมาสิ่งอัลลอฮ์ได้นุคือการสร้างซ่องเอาไว้มุ้ยในเรือพโนยังทำมาได้ก็ยังเรียกยังกบโบพโนหายพโนคือกบโบหายดักสัญญาสมกอลขังกบาลมาเย็ดมุ้ยขังจงจึงมุ้ยจีเชื่อใจอ้อยเมียนอ้อยฉลาดไอ้ตังอ่ะเสียชั่วโมงเสียไอ้เสียไงใครในนี้สลับไอ้คืออุลามะปะได้ใส่ตังอ่ะหนึ่งอัตราดิวันแต่เอาไว้แต่เข้าขนาดนี้จีมันชูบายนอกมาสิ่งนี้คือก็เรียบทมอแล้วเนี่ยเรียบตัวยีคืนตัวดำดำกาดำไอ้ไปเลยนึงตัวไอ้ชวนการมาใครมาสร้อยตึกมาดองไอ้ติดกอดมากอดนี่คือสร้อยดำไว้เอาแต่เจ็ดดอลมาหยัดโซ่แต่ยังได้โจทย์ตัวมือร่มจ่ายเจ็ดดอลมาหยัดให้เพลียงมาเมย์มาเมย์มันแต่เจ็ดด้วยเจ็ดยังตึกมากับซิวนึงจังก็ไล่เนี่ยวิจิตรกาเมื่อได้ทั่วไอ้ติดกอดนั่งไงนั่งไงจีมันชูบายเคียนเอาเสร็จแล้วล่ะจีมันจ่ายจังอ่ะการเรียบจำโนนี่ยังเหม็นเมียนในถ้ายังซ้อมมาหยัดเต้ปนใต้เด็กขนงจะบ้าประบออิสลามห้ามเรียบอันนั่งกรมทาร้อยพโนร่วมสมัยแต่พโนยื่นกิจกรรมมาเสร็จได้บ่อยเยอะนะเอามาได้ยื่นกบโบปุกมาได้บ่อยเยอะได้กรรมมาเสร็จบ่อยเยอะก็เกิดอะไรเรียบจังได้พระเวทเต้าจีเรื่องมุ้ยน้อมอ้อยมนุษย์นั่งโยลเคยท่าใส่ย้ายบันเดียเต้าจีเรื่องมนุษย์กึศเสียนะแต่บุพโนร่วมอันนั่งคือดังแต่ไปห้ามแต่ไปด่ามาบุพโนร่วมน้อมเนี่ยทั่วโดยเฉพาะนะงานเนี่ยคราวมาบางอะไรนะกบโบกบโบให้อ้อยจอบไปเนี่ยหน้าบ้านอะไรนะกบโบเด็ดให้แต่เบอร์เรียบอันนั้นเรียนดีครูในแต่ไงคราวแต่เรากบโบเด็ดแต่ไฟบอกเกจใจมันเรื่องเชิงอิสลามบ้านนายนอมฉบับต่างอ่อนนิจิก็จีเวียงกบอ้อยเนี่ยแต่ประเพณังเทียนแต่ประกาศเสร็จหายกบอ้อยเป็นเมียนปัญญาฮะการล้างผ่องเด็ดเชิงอะไรเนี่ยจีฉบับประบานนายนอมหายการนายยืมสมบัติยังต่อส้มมายันนึงเรื่องตัวอ้าต่อส้มเอาส้มเป็นมายันนึงสแตย์อยู่ประกาศในนอมมาเสร็จតែបើយើងទៅសិរៈគូបូតយើងសុំពីអល់ឡោះឲ្យមួយយ៉ាងហ្នឹងបានព្រោះយើងសុំឲ្យសុំឲ្យគាត់អល់ឡោះឲ្យគាត់សុខសប្បាយសុខសប្បាយរួចផុតពីបលើឲ្យគាត់បានចូលសុគតសុំឲ្យឡោះទួលយកអាមាលរបស់គាត់ឲ្យគាត់រួចផុតផ្សេងៗហ្នឹងណាសុំឲ្យគូបូតរបស់គាត់មានពលឺមានពលឺរស្មីឲ្យទូលាយហ្នឹងសិតតែជាទូអាដែលនប៊ីសុសឡាមលោកលោកទូអានិយាយសុំអញ្ចឹងហើយសំខាន់មួយទៀតដែលពេលយើងទៅសិរៈគូបូតគឺយើងឲ្យសាឡាមទៅលើអះលុលគូបូតទាំងអស់គុណនប៊ីបានប្រានៅពីបានប្រៅដូចនេះប្រការមួយទៀតដែលនាំឲ្យគេហៅថាហូគុំច្បាប់នៃអ្នកដែលធ្វើអំពើបេតអាសនៅក្នុងសាសនាហើយដែលជាប្រភេទទុសាដែលបើអត់ទាន់ធ្លាប់ប្រកាសជ្រឹកទេណាគឺជាទង្វើម៉ាក់សៀតដូចជាអ្នកខ្លះក៏គាត់ផ្ដាច់អត់យកគួសារទេគាត់តាំងចិត្តតែគាត់គ្រាវហ្មងអត់យកគួសារទេហូគុំវាអត់បានទេណាឥស្លាមគុំថាទេអានេះសិទ្ធិរបស់លិនលិនមិនចង់យកគ្រួសារស្ត្រីក៏គាត់គិតថាគាត់អត់យកគ្រួសារអត់យកប្តីបរោះថាអត់យកប្តីទេអត់ទេឥស្លាមព្រោះជីវិតអ្នកទាំងពីរនេះគឺត្រូវការត្រូវការមនុស្សកើនឡើងព្រោះនប៊ីគាត់មានមោទនភាពនៅអ៊ុម្មាតរបស់គាត់ច្រើនអញ្ចឹងកាលណាយើងតាំងចិត្តរបៀបនេះផ្ដាច់ចំណុចនេះគឺហុកមវាអត់បានទេហើយយើងមិនមើលអ្វីដែលសាបនប៊ីមិនទៅសួរនប៊ីអំពីការទៅសួរប្រពន្ធរបស់នប៊ីអំពីការធ្វើអ៊ីបាដាតរបស់នប៊ីម្នាក់ខាងគាត់គិតថាអត់យកគូសាទេដឹងអានោះធ្វើអ៊ីបាដាតរហូតហើយព្រោះកាលណាមានគូសាទៅវារវល់ចេះរវល់ចុះណាហើយទទួលការខុសត្រូវម្នាក់ទៀតថាគាត់បួសរហូតម្នាក់ទៀតថាគាត់សម្បះយ៉ាងយប់សុណាត់រហូតទាំងហ្មងទាំងបាននប៊ីសុសឡាមឮអញ្ចឹងក៏ប្រាប់ថាអត់ទេគាត់ក៏ជាមនុស្សប្រុសគាត់មានគូសាអញ្ចឹងគាត់មានថ្ងៃបួសរហូតមានថ្ងៃបួសមានថ្ងៃស្រាយគាត់មានម៉ោងសម្បិយ៉ាងគាត់មានសម្រាប់អញ្ចឹងនេះអ្នកដែលជាគំរូនេះមកបង្ហាញប្រាប់ថាអ្នកដែលនិយាយបាញ់មិញនេះគឺអត់ទេអត់ត្រូវទេឃើញទេអញ្ចឹងយើងមិនអាចធ្វើទង្វើនេះបានទេព្រោះយើងគិតថាឯធ្វើទង្វើនេះល្អការគិតរបស់យើងមិនមែនជាការគិតរបស់ច្បាប់ទេឥឡូវប្រសិនបើយើងគិតទាំងអស់គ្នាទាំងម្នាក់ម្នាក់មិនបាច់យកគូសាទេស្ត្រីគេថាមិនបាច់យកប្តីទេយូរទៅមិនស្លាប់អស់បានជាជនណាទៀតនៅទុនយ៉ាមានប្រទេសមួយចំនួនមានវិបត្តិដោយសារបញ្ហាហ្នឹងឲ្យតែដើរខុសលំនាំប្រើរបស់អ៊ីស្លាមនឹងមានវិបត្តិថ្ងៃណាមួយមិនខានឥឡូវលានយើងឧទាហរណ៍ត្រឹមរង្វង់មិនស្លាស់កន្លែងត្រឹមរង្វង់អ្នកអ៊ីស្លាមនៅយើងចោះអ្នកខ្លះក៏រៀបការក៏ថាក៏យកកូនតែមួយឈប់ឲ្យមានហ្មងហូកុំវាខុសទាំងការកំណត់ដូចនេះមានន័យថាមិនឲ្យមានកូនរហូតអានឹងទូសាធ្ងន់ណាក្នុងចំណោមប្រការទូសាគឺទូសាហ្នឹងតែបើគាត់ថាឲ្យកូនគាត់រៀងគេហៅថាឃ្លាតនេះតិចណាឲ្យគាត់អាយុធំស្រួលគាត់មើលអីណាកុំឲ្យវាញាប់ពេកអានេះហុកុំវាអីទេឥឡូវឧទាហរណ៍ថាបុគ្គលម្នាក់គាត់ថាគាត់តាំងចិត្តថាគាត់យកកូនតែមួយនេះឬក៏ថាពីរចុះ
จ้าบ่าวมวยในเรือปีนสลักอ๋อในสัตว์ไอเมียสเพียบมังกรเลยมนุษย์เราเมียนโกนก็เมียสเพียบมังกรเลยสะสมเอจ้าอ๋อเมียนเต้พระนิจิกเจียทอมมาเชียดเชียกับน้าดาวเราจะมาจ้าบ้านมังการมาคือมนุษย์ตรงเมียนกูเมียนกูอ่ะกูนึงไงตรงเมียนโกนเมียนเจ้าบ้านเป็นเมียสเพียบมังกรอ๋อเราอยู่เมื่อไหร่ครับอัลลอฮ์ก็ต้องก็ต้องอัลกออัลเมียนโกนเมียนเจ้านะป่าบ้านนะกันเอาแต่ปีเนี่ยแต่มองแต่มองนะโตเคยไม่เคยตอนเมียนโดมกสานะอะไรเงี้ยอันนี้มันไม่ทำมาได้ดิจำได้ไหมนะจังเมียนในท่ากาได้กอดก็ท่าไอ้กอดสกัดพนักมนุษย์เสตนาอัดอัดโยกหัวซาดิเขาไปสลับแต่บอกกอดเมียนบูลหายบอกกอดชื่อหรือสกปรกเพียบมันละอ้อหรือก็เวียนะแต่มันอายุกูซาบ้านนั่นนะอันนี้จะรู้บอกกอดเซ่แต่เบอร์เซนอย่ากรุบแหลกคันไอ้กอดเมียนกลมดัดโดยใช้เกิดบาดเลยโดยใช้ได้เนื้อคลาสก็ท่าอำเภอมาเซียคลาสก็ท่ากอดตังจะแต่กอดบูให้กอดโชกระดาษไงเธอดูกรอนบ้านะบูวันนั้นยมสักจะโชกระดาษไงอันนั้นอุลามาจะตัวยมเปิมมาเซียนโจลขนงเปิมเปิดอ่ะได้สลามนะเอาบูให้ตัวโชหาไงปรุนเนี่ยบูก็เอาไอ้มวยตึกมวยเตอร์เอาไปตะเจาะครูนบูยังดังไงแต่กาโตมาหาไปมันโดยแต่ไปยังโฮปตี้ให้ได้ยังมาเธอไอ้กรอนบ้าบูให้ตัวโชหาไงตังจะตัวเบียมนี่อัตราตีผมตั้งใจถวายคอยอันนั้นก็หาตุงเวอได้ยังแถมเนื้อขนมฉบับศาสนาอิสลามฉบับศาสนาอิสลามจังฉบับตะบานฉบับห้ามจังเลยก่อนนี่เดี๋ยวยังเคยพ่องได้ท่าจมน้อยได้เตะตัวลงไปยังฮาบิดอ่ะนี่คือยังตายแต่ลือท่าอุลามะคละหรือก่อนเนี่ยคละก็ใบใจบิดอ่ะนั่นจีบิดอ่ะฮาสนะอย่าบิดอ่ะอ๋อนะจังมันจะเชื่อก็เลือกลาวนักน้องจมดอยนี้ก็ทาบีขมิ้นกาใบใจเต็มขนมหันเต็มรบอนอวีสัสลามรบีบิดอาล้อนึงบิดอามันล้ออันเมียนเต้อันเมียนบิดอาฮัสนะนึงบิดอาไซยาเต้อันเมียนเต้ปีพุกกัดยกประสารบอนอวีสัสลามยกมาบัญเจก็ทาสมได้รบอนอวีมันอวีลูกมีประสาทฟินนักุลบิดอาตินดอลาละนบีทารอลบิดอาตั้งอ้อคือดอลาละวงเวงพูดอะไรบีมันบานใบใจแต่รอเบ็ดอาเนี่ยเป็นเมียนเบ็ดอาฮัสนาเมียนเบ็ดอาไซอาเป็นอันเมียนดีให้ได้เยอะๆเหมือนเงี้ยอยู่เรื่องเบ็ดอาฮัสนาเบ็ดอาไซอานี่คือเรื่องมันเข้าเปียไว้ในบิสซาลามานุ่มเหลือพระพูดอะไรบีได้ขาดมันเติร์ตุกเอาไออุมัดบอกรมุบฮัมเมียนนี่ทำมันยลมันยลชุบะนั่งใส่เรื่องนึงดีคือยลชุบะจังเมียนนี่ทำสำได้รบอันบีคือชุบะคล้ายแต่ชุบะไม่ครบกรอนเลยนะพูดอะไรบีท่าเพราะอินทร์คุณละเบ็ดอาทิตย์ดอลลาร์ร้อยลำเพอเบ็ดอาทิตย์อ่อนนั่นคือดอลลาร์ละวงเวงปัญหาตัวจำมาชุบะท่าเบ็ดอาอะไรนี่คือเบ็ดอาในครองศาสนามันเมนเบ็ดอาฮาสนาได้จองสำนักแต่ลือท่าเอามาโดนเย่ใบไม้ทางตึกบีบอดปีดอบอ่อนเจ้ต้องมาจมนอนจมนอนอ่านนั่งกี่เรื่องกราวอ่านนั่งกี่มหาเบ็ดอาที่เบ็ดอาเพศาลูกอ่อเพศาเพศากราวนะเบื่อโจ้ในครองศาสนาตีจังชวนกาโยนนั่งไงมาด่าท่าเจียเบ็ดอาฮาสนาล่อแต่ให้เราโยมมาไปโจ้เรื่องตุงเวอร์มวยจำนวนฐานนึงตุงเวอร์นึงเบ็ดอาเมนก็บรรได้เป็นละอ่อนแต่นบีมันท่าจังตีนะมันท่าจังตีจึงจำได้นี่ฮะได้ยังเคยท่าเมียนกาโจเจคเนียครับนักน้องเตะตัวนึงปัญหาเบ็ดอาฮัสนะเบ็ดอาดอลล่าละปนแต่ยังเคยท่าอุลามะบ้านบรรจุปราบท่าสมได้รบนบีคือมันเมียนกาใบใจเบ็ดอาดอลล่าอาฮัสนะหรือก็เบ็ดอาไซยาตีฮัดพอลรบผู้กอดได้กอดเลือกลางท่าเบ็ดอาฮัสนะก็โยกสมได้รบอุมัรเป็นขอตอบนกน้องดำนาเรื่องมวยอุมัรเป็นขอตอบยังเคยให้ท่านชิคอลีฟาติปีรบานบียังมหามาสสลัมปีได้เตะตัวนุปัญหาสมบัยังตะเวสมบัยังตะเวนบีโยตามไอกระซานบีโลกบานมาทั่วอิหมัมสำหรับสาบัดนั้นใบหยบเพื่อรู้มันนะแต่ประตอบปีหนึ่งมันบีอัดเจงมาทั่วอิหมัมเตะยังตัวไอสมบัยสาบัดนั้นสมบัยังเรียนในขลุ่นดอลสายล้างนบีซัวสับปะทารงจำนบีนบีทาบัสเซนอยู่กอดเพื่อไกรโลอากาสบายยังรุมสบับสบายยังตะไว้นี่เวเตอร์จึงกระตับกระไกจังบันก็ชมเมาพุทธศาสบายยังนี่สุนัตเตอากาสบายยังรุมเนี่ยพุทธเตดอลเปิลอุมาเป็นขอตอบสมัยดอกบกอดก็เคยมาครมนี่สัญญางมาครมนี่สัญญางนั่นก็ประมูลเมาสบายยังเตยมันตะมวยหายกอดปลายเพศาท่านเนี่ยมาตุลเบดอาติฮาดะมีอามาตุฮาดะลบิดะมีในท่าบิดะนี่จีเนียมัดเจ้าลูกจ้องสำนักท่าเรื่องทำไมได้ประมูลมารวมนี่มันไม่จ้องสำนักแต่ประกาศทำไมที่
ปีพุทธกาลสมัยยังบริยมารบสมัยตะเวนนบีเป็นสอบเธอมันเมียนลมน้ำน้ำมันอ่อนเมียนนะให้มวยตีดคอลีฟะรบนบีซาบะรบนบีเอาไว้ได้พวกเกิดฟื้นวิจิสุนนะนบีเปล่าไอ้ตามแต่อะไรกุมบิสุนนตีว่าสุนนติลโคลฟาราสุดินอัลมาฮดียีนะอัลดูอะไรฮะบินนาวาจิสนบีเปล่านบีท่านเนี่ยต้องออกนี้เติร์ประกันยกสุนนะมีกี่รบกอดเป็นก่อนนรู้ประตอบปีกอดสุนนติคุลฟารอสตินสุนนะเราบอกคอลิฟ่าเราบอกก็ต่างบุญจะนี่อุมาเธอมันสุนนะจึงมันเป็นจิตอุมาเธอนึงเบ็ดอาเต้สุนนะอะไรเนี่ยสุนนะเราบอกนบีให้นบีหัดเด็กอะไรที่นบีประดามท่าเอาตามอบูบากาอุมาประตอบปีกอดเต้มีครับจะจอมยังมองอบูบากาอุมาจึงมีในระบังหายท่าพอตางคือจุบาลมันเมนในทางกาไดอุมาในเยเพซาทางเนี่ยมาตุลเบ็ดอ่ะนี่คือสำนักตะเลเบ็ดอ่ะนกนองหุกอมอัติหุกอมนี่คือเมนทราบให้นี่คือโดยคล้ายเนี่ยเนี่ยคล้ายก็เลือกลางทางกาประมูลกุรอานจองครองกุรอานเนี่ยชี้ตรงเวอร์เบ็ดอ่ะเด็ดอ่ะมันเมนทีพิพุกุรอานนี่ตั้งปีสมัยนบีนบีมันเอาอิสลามเสียกรอนแต่มันตอนประมูลมอจีสุเพอมอจีไอกระซาตั้งดมแต่เสียให้ตรงนี้ตรงนี้ตรงนี้เซเลอร์บีฟ้าเซเลอร์เทียงลมมาเตอร์ตัวเซเลอร์ดมทมอตัวเซเลอร์สบายสัตว์ตัวเซเลอร์ช่างเลยไอ้ตัวหายยืดตกมาดมเห็นไหมเมียในทำเมียนกาจองกรองเอาไปได้สมัยนู้นคือบานปนังดอกไรมาสาบันบีคือที่บีเซคือเนี่ยได้ประมวลกุรอานนะดอกสมัยอบูบากัดดอกสาบันได้เจสลับกันอุมัดเอาอยู่บอลทาเบอร์ซันเจอบูบากัดเหมือนเรียบจำสำหรับประมวลกุรอานที่กุรอานหนึ่งอักบัดคุณจะสลับแค่บัดอ้อคนได้สลับนั่งกุรอานนกลุกล้วนเราไปสลับได้นั่งมวยบัตรจังบ้านบุปการจับดามเจริญบรรณาสาบัตรจำได้จีบมวยเนี่ยได้เนี่ยได้ทลอบสเซกุรอานได้นบีบาสเซตุกเซตุนเอาเรียบจอมประมูลกุรอานนั่งจังเหมือนเมนกุรอานนี่ประกาศเรียบจอมกุรอานนี่จีบเปอร์บิดอาที่บุษมัยนบีเวียนกันทำเหมือนตอนประมูลมาจองกรองกันเราอยู่เมื่อไอกระซามวยจำนวนคือตอนเรียบตัวกี่สุดเพย์ตามตัวเนี่ยอุลามะมุนนักละก็เซตันได้ดิอันนี้ก็หาทางไปฉบับดาวมันน่ะเสียดายดอกคือยูตุบันดัดยูไอ้ยูมาจองก็เราบอกสไลด์ประธานเราเคยเนี้ยรูปเพียบเนี้ยกุรอานคือนบีอ้อยเสียสหายเด้นบีอ้อยเสียสับปะรดก็เสียตกจังอันนั้นมันแม่นยูจะให้พอลมือทหารนั่งเชียประกาศได้ไอ้เนี่ยบิดอาเต้เนี่ยหัวนั่งเมียนหายได้ฉบับดาวให้สับปะรดลูกเถื่อวิจิสุนนะมวยให้ประสันบามันจองครองมาเลยเยอะนั่งจับบ้านไงมันโดนมองนี่นั่นนะดังถ้ากุรอานนั่งเอาล็อกไปจองสามสิบยูโซเมียนไอ้คลาบนนั้นได้เจนพลิกได้เจนพลังออตเตอร์โดต่อต่อเนี้ยบนนั้นเจนออตเตอร์สุธาไอเกซ่าได้โดมีนจมูกในกาจองจำบนอันนั้นไปจับจี้งไอบุคคลนั้นได้เจนต่อเนี้ยโซต่อต่อเนี้ยจะต้องบาดได้จังบานทางการเรียนโซนี่ไปเติมมีนกากรตรากรมนตราจังบานบันซอลตุกกากรมนตราต่างอันนี้ได้จิมเซคือเรื่องกฎอันนี้คือบานบันซอลมาดอยืนหนึ่งไอเจตกรณ์นี้การเลือกแล้วในทางวิจิตรกามวยได้เป็นอาคุมเมนเตปรอลจะมีจ้าบ้านเอาในปียืงคืออ่านกัตราแต่เลือกบรรดาสับสับบรรดากัตราเอาสับบรรดาประมูลมาเว้นเมียนไอเด็ดเราข้อประมูลเราบอกในเมียนสับนั่นแหละอาการสบายยังตลอดไปโดยเรื่องทางดามคือนครสุนนะเราบอกในปียืงมุฮัมมัดอุลสุลลัมรู้สับบรรดาคือจิตสุนนะของได้เช่นนี้คือจิตกาโจรวมนาสิฮัดเราบอกลันปนิแต่ตัวหนึ่งปัญหาเป็นอาหายืงหนึ่งเลือกแล้วอิสลามอันปีเป็นอาเวการลางในครองชีวิตระบบเนี่ยมุสลิมนึงการรู้ในมุสลิมนึงให้ในมูลละเอียดไอ้ดันนอมเอาไอ้เปอร์เป็นอาในการลางจระอย่างสารยิงจุกในนบีกราดีนฮะดาวะสัลลัลนบีญะมุฮัมมัดีวะอัลลอฮิวะซัลลัมอิมัยน์สัลลัมอะลัยกุมรอห์มะตุลลอฮิตะอาลาบะเราะกาตุฮ์